3시간이요? 아니, 그때도 지난주에는 그 정동이랑 수영을 했더니 하여튼 한 2시간 것 같아. 아닌가? 하여튼 8시 넘어서 우리가 여기서 이제 만나거든요. 그래서 우리 좀 더 있으면 9시에 오겠다고. 그때 호텔님도 있어가지고 호텔님은 좀 힘나기나 좀 기다렸다가 이분 같은 호텔에 만났어요. 아니 호텔님 못 만났어. 그때 조금만 더 있으면 이렇게 못나고 쓰라고.